วัสดีครับ วันนี้พบผมวิชัย พีทีครับ วันนี้เรามาอยู่กับรถเกี่ยวนะครับ DC 70 พัทนะครับ เป็นตู้แอร์นะครับ นี่เป็นแบบอุ้มนะครับ เพิ่งลงแปลงนะครับ มุ้งเขียวอยู่ไสเนาะบาดนี้ มุ้งเขียวอยู่ไสแม่ มุ้งเขียว มุ้งเนี่ย อยู่ไส อยู่หม่องใด มันสิได้จักอุ้มเนี่ย ฮะ ตรงใด สิได้หลายปานใดครับเนี่ย ได้จักอุ้มคิดว่า กะบ่เป็น ครับ เดี๋ยวลองเบิ่งกันเนาะ เอารถหยังลากมา โอ้ ยังล่ะ ไม่ โอ้ งาใหม่มันเหี่ยลง ยังไง ยังไง เบิ่งรถเกี่ยวข้าว โอ้ บ่เคยเห็น บ่เคยเห็นรถเกี่ยวข้าว ใครอยู่บ่ลมปานใดวะ ข้าวนาปังครับ มันแค่ไร่กว่าๆ แปลงผมเองแหละ วิธีการนะครับ มาแล้ว หลบก่อนเขาสิมานี่ หลบก่อนเนาะ เขาสิมานี่ าวเดียวได้แล้วเนาะแม่ ทำงานเหมาละงานเนี่ยมันวิ่งน้อย เหมา 2,500 เนี่ย ไล่กว่านี่ล่ะ ไล่นิดๆ นี่ล่ะ เอาตัวบ่มาให้แล้วบ่เหมา หน่อยเนาะ บ่คุ้ม ไล่สามงานบ่ โอ้ ถามว่าล่ะ ต้องถามเพิ่นพู้นแหล้วว่าคุ้ม เอามันคุ้มอยู่แหล้ว มาเนี่ยล่ะ เหมาเอา แต่เพิ่นเกี่ยวเพิ่นก็ไล่ปกติไล่เท่าไหร่ 800 เออ อันนี้เด้อ พวกแกให้สิ โอ้ 2,500 เนี่ยบ่ได้แก้พร้อมสิ เหมาขาดทุนแล้วเหมา ฮะ มันบ่แม่น มันขี้คร้านเฮ็ดแหม เจ้าก็เบิ่งหญ้าแน่นั่น เจ้าไปเจ้าตักเบิดนั่น เบิ่งแนว ทุกมื้อนี่ใส่แบบนี้ล่ะ เกี่ยวก็ง่าย มันง่าย มันเร็ว มันทันใจ แล้วมันก็ทัน เกี่ยวมาตาก มัดมาปิ้น โอ้ย ขี้คร้านตั้งแต่กู้เขานั่นล่ะ ว่าหยังดอก ผู้เฒ่าบ่เฮ็ดซอยเด้อ กู้เขา มันจะผู้ผมได้เฮ็ด เมื่อยคือหยัง บ่โล่งครับ ครับ มันโล่งแล้ว โอ้ รถก็บ่อยากแล่น นี่คือนวัตกรรมใหม่กับเทคโนโลยีทุกวันนี้ครับ เสร็จแล้วปั่นฟางสด น้ำเข้าแล้วมันปั่นฟางสดเลย จะบอกว่าเต็ม เต็มแล้วบ่ ปลี่ยนเกียร์ครับ เปลี่ยนเกียร์ มันเร็วขึ้น เพราะว่าเก็บมุมเสร็จแล้ว โอเคครับ เดี๋ยวผมไปหารถมาใส่กัน